วัสดีจ้า มื้อนี้ก็มาพ้อกันอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้า มื้อนี้ก็ได้เมนูแซ่บๆ มาฝากกันอีกแล้วจ้า มื้อนี้แพทคิดอยากไส้กรอกอีสานเนาะจ้า อันนี้เอามาย่างเองเด้อจ้า เอามาปิ้งเอง บ่อนปิ้งย่างเนาะ ปิ้งกับย่างน่าจะคือกันอยู่ มาเฮ็ดเองจ้า ผักเฮาก็หลายคือเก่าจ้า ได้น้ำจิ้ม น้ำจิ้มก็มี น้ำจิ้มอยู่ข้างหลังจ้า มา มาจ้า บ่เว้าหลาย หิวข้าว มีบักพริก หลายคัก ขออนุญาตตัดเด้อจ้า เป็นตาแซ่บ โดด พริกแห้งทอดจ้ะ หิวแฮง ทอดกรอบกันจ้ะ ใบบักหมด แซ่บ หมาก็เห่าดีๆ จ้ะ ลืมจ้ะ มาจ้ะ ยกจักหน่อยกัน หมาก็ได้ ต้องขอโทษขออภัยเสียงหมานำแหน่นะจ้า เดือดแฮง ลูกโดด อยู่ข้างบ้าน งามงามจ้ะ 50 ลูก จริงแฮะ เผ็ด บ่ได้กินโดนละจ้า บ้านแพทบ่มีขายเนาะ อันนี้แพทไปซื้ออยู่แมคโคร ไปซื้อของมาเฮ็ดคลิปนี่ล่ะจ้า ไปเห็นพอดี โอ้ย ดีใจหลาย ปกติก็จะได้กินตั้งแต่ตอนน้อยๆ เนาะ งานวัด เขาเจ้าขี่รถมอไซค์มาขาย ปิ้งขาย หนังกลางแปลง งานหมอลำ จั่งสิได้กินจ้ะ เดี๋ยวนี้บ่เห็นขายเด้ ทางบ้านแพท เข้ากันค่ะ แมงไม้ก็หลายๆ จ้ะ ห่อไปเลย ลืมช้อน อ่ะ ให้กาก่อนจะเอาพริก เต็มปากแฮง แซ่บ ถ่ายยามคืนคือเก่าจ้ะ ยามคืนก็ดีอย่างหนึ่ง บ่มีแมงวัน เข้ากันค่ะ กัดพริกกับพริกดีจ้ะ สมกับอยากจ้ะ งัดพริกเข้าไป สุดยอด มื้อนี้ก็อิ่มแล้วจ้า เผ็ดคักพี่น้องจ้า กัดลูกโดดไปหลายคัก อันนี้ก็เป็นเมนูกับแกล้มก็ได้เด้อจ้า ก็ดีเลยล่ะ บ่แม่นก็ได้ซื่อๆ ก็ดีคัก มื้อนี้แพทก็กินมุมมาม กินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สำหรับมื้อนี้ สวัสดีจ้า